హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు ఫ్రెండ్స్? సో ఈరోజు వచ్చేసి నా ఫ్రిడ్జ్ నేను ఎలా క్లీన్ చేసుకున్నాను అనేది నేను మీతో షేర్ చేసుకోబోతున్నాను. సో ఇది వచ్చేసి చాలా డేస్ అయింది, అసలు ఫ్రిడ్జ్ని అసలు క్లీన్ చేయడమే అవ్వడం లేదు. సో ఈరోజు వచ్చేసి ఇంకా చేసేసుకుందామని చెప్పేసి డిసైడ్ అయిపోయాను. సో మన మోటివేషన్ మనం చేసుకోవాలి అనుకుంటే తప్పకుండా చేసుకోగలుగుతాం. సో ఇప్పుడైతే నేను ఫ్రిడ్జ్ని ఎలా క్లీన్ చేసుకుంటాను అనేది చూపిస్తాను ఫ్రెండ్స్, చూసేయండి. సో ఇప్పుడైతే అన్నీ తీసేసుకొని బయట పెట్టేసుకొని అన్నీ కూడా నేను వాష్ చేసుకుంటాను. ఎప్పుడు కూడా మన ఫ్రిడ్జ్ క్లీన్గా ఉండాలంటే ఎప్పటికప్పుడే వాష్ చేసుకుంటూ ఉన్నట్టయితే క్లీన్గా ఉంటుంది. సో ఇప్పుడు వచ్చేసి వెజిటేబుల్స్ పెట్టుకునే డబ్బాలు అయితే ముందుగానైతే వాష్ చేసేసుకుంటున్నాను. సో ఫ్రిడ్జ్ని మొత్తాన్ని అయితే డీప్ క్లీన్గా వాష్ చేస్తున్నాను, వాటర్ పట్టించాను, అలాగే క్లీన్ చేస్తాను. చాలా డేస్ అయింది అసలు క్లీన్ చేయక, చాలా డర్టీగా అయిపోయాయి. ఇప్పుడైతే మంచిగా తోమేసుకుంటున్నాను ఫ్రిడ్జ్ని అయితే. అలా క్లీన్ చేసిన తర్వాత ఫ్రెష్గా వాటర్ వేసేసుకొని ఆ తర్వాత కాటన్ క్లాత్తోని క్లీన్ చేసేసుకున్నాను. సో ఆ తర్వాత ఒక హాఫ్ అన్ అవర్ అయితే అలాగే వదిలేయండి, కొద్దిసేపు వాటర్ అనేవి వదిలేస్తాయి. సో ఇప్పుడైతే వాటిలో ఉన్న షీట్స్ని అవన్నిటిని కూడా వాష్ చేసేసుకొని ఎండలో ఆరబెట్టేసాను. ఎండలో ఎందుకు ఆరబెట్టాలంటే సో ఎక్కువ డేస్ స్మెల్ అనేది రాదు, వాటికి పద్మ ఉంటుంది కదా, సో అది కూడా ఎండిపోతుంది. సో అలాగే దానిపైన ఉన్న షీట్ కూడా నేను వాష్ చేసుకున్నాను. సో ఇప్పుడు వచ్చేసి బయట వాష్ చేసుకుంటున్నాను. సో ఆ తర్వాత ఒక కాటన్ క్లాత్తో తుడిచేసుకున్న తర్వాత కాసేపు ఆరిన తర్వాత ఆ షీట్స్ అనేవి నేను వేసేసుకుంటాను. సో ఇప్పుడు చూడండి ఫ్రెండ్స్, అప్పుడు ఎలా ఉంది క్లీన్ చేయకముందు, ఇప్పుడు ఎలా ఉంది, చాలా తేడా ఉంటుంది. సో మన ఫ్రిడ్జ్ని, మన ప్రతి ఒక్క వస్తువుని కూడా మనమే మెయింటెనెన్స్ చేసుకోవాలి. ఇప్పుడైతే షీట్స్ అన్నీ కూడా వేసేసుకొని, అలాగే ఇంకో టిప్ చెప్తాను ఫ్రెండ్స్ మీకు. మీ ఫ్రిడ్జ్ ఎప్పుడైనా మనం కరెంట్ లేనప్పుడు ఆఫ్ అవుతుంది కదా, సో ఆ తర్వాత మనం ఓపెన్ చేసేసరికి మనకి స్మెల్ అనేది వస్తుంది. అలా స్మెల్ అనేది రాకుండా ఒక లెమన్ని కట్ చేసుకొని మీకు ఎన్ని స్టెప్స్ అయితే ఉంటాయో అన్ని స్టెప్స్లా టూ టూ పీసెస్ అలా పెట్టుకోండి, స్మెల్ అనేది రాదు. సో ఇప్పుడైతే నా ఫ్రిడ్జ్ మొత్తానికి క్లీన్ అయిపోయింది. సో చూసేయండి ఫ్రెండ్స్, అప్పుడు ఎలా ఉంది ఇప్పుడు ఎలా ఉంది అని చెప్పేసి ఎంత నీట్గా అయిపోయింది కదా. సో హోప్ ఈ వీడియో అయితే మీకు నచ్చినట్టయితే నా ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, లైక్ చేయండి.